얼음에 와. 내 오래된 친구. 너 때문에 우리 부하들이 점점 사라지고 있어. 난 어쩔 수 없이 너를 없앨 수밖에 없겠어. 똑같이 생각하네, 친구. 너 때문에 우리 종족이 다 녹고 사라지고 있어. 어쩔 수 없이 우리는 친구가 될 수 없을 것 같아. 자, 너가 사라져. 그러면 얼음만 남게 되지. 인간들은 얼음을 더 좋아한단 말이야. 그러면 인간들은 불이 없으며 난로도 없고, 그리고 최초로 불을 발견한 게 바로 나야. 나를 먼저 발견했다고. 너를 먼저 발견한 게 아닌데. 불은 엄청 중요한 거야. 근데 어쩌나, 네가 있으니까 나도 점점 자아가 사라지고 있는 것 같다. 자, 이제 겨울아 볼까? 들어와, 들어와! 여보, 괜찮겠어요? 그래도 오래된 친구인데. 맞아요. 아유, 이렇게 싸우면 안 될 텐데. 여름의 공주, 나도 이제 당신이랑 함께하는 거 이제 지쳤어. 어쩔 수 없이 이제 우리도 겨울아, 겨울아야 하고. 자, 이제 겨울아 볼까? 들어와! 역시 불 강하군. 나의 심장이 녹고 있고. 그래, 조준이 엄청 잘했어. 근데 내가 얼음을 발사하면 너도 결국 타버려서 없어질 거야. 야, 얼음 기관총 두두두두두두두두. 내 불이 점점 타고 있고. 그래, 엄청 강해. 하지만 나의 불 100배를 받고도 넌 과연 안 녹고 버틸 수 있을까? 이야, 용암 파워! 결국 갖고 내 오래된 친구야. 이제 당신만 남았어. 감히 내 남편을. 이야, 얼음 해적국이야. 꼭 나의 죽음을 헛되게 하지 말아주시옵소서. 여보! 감히 네가! 그래, 내가 널 꼭 죽이고 말겠어. 야! 불의 기관총 100배! 역시 강해. 내가 꼭널 지옥에서 복수하게 할 거야. 말이 너무 길어. 이제 갈 시간이다. 안 돼! 이제 불만 남았네. 남편을 살려야 돼. 여긴 어디요? 부인, 우리가 이겼어. 역시 부리 강해. 여보, 우리 이제 행복하게 삽시다.